สวัสดีจ้าพี่น้อง สวัสดีครับ พามาเบิ่งเห็ดจ้ะ เห็ดละโงกพี่น้อง นี่จ้ะ เรื่องเนาะ ยังบ่ได้เตรียมตัวอีหยังเลยตอนนี้เด้อพี่น้องเด้อ นี่จ้ะ มันออกบ่หลายพี่น้อง ไปรอบอีกบ่ต้อง อันนี้หมายใหม่เด้อพี่น้องเด้อ ขี่รถผ่านมาก็เลยมาเลาะเบิ่งจ้ะ เฮ็ดหยัง ใส่ เป็นขมบ่ แม่นบ่ บ่แม่นเนาะ ผีเบื่อบ่บ่จ้ะ ผีเบื่อจ้ะ ถ้าคือตัวต้องเห็นแต่ไกลเลยพุ้น ขาวๆ ถ้าใครเห็นดอกพุ่งๆ นี่แต่ไกลเลยจ้ะ เนาะ เนี่ย ตัวงวกขาวจ้ะ เพิ่งวิ่งอยู่ ดอกนี้ ดี เดี๋ยวไปหาอีกนะ บอกไปเนาะ บ่มีว่าเบิ่งเลย เบิ่งแล้วบ่ ป๊าด มาถ่ายพี่ให้น้องเบิ่งว่ามันเน่าหมดจ้ะ เห็ดละโงกขาว โอ้ย เต็มเลย เป็นหมู่เลยพี่น้องเอ้ย บางนี่ มาซ่าโพด ไปหาต่อ พี่น้อง เห็ดเฮาได้บ่หลายจ้ะ ได้สี่ห้าดอก เดี๋ยวสาวไข่สิมาแกงใส่หน่อไม้จ้ะ หน่อไม้ห้องเฮา มาห้อง เอาพอดีเลยบ่ต้อง เอาบ่ เอาเลยเนาะ เอาเลย เอาแกง ขุดลึก ทางใดบ่ต้อง นอนลึก แม่นบ่ นอน นอนนั่งดิน ฝั่งพุ้นบ่ นี่ลงลึก ฝั่งพุ้นบ่ต้องเอ้ย ทางไหน ทางพี่ นี่เหรอ ทางหั้นบ่ โอ้ หั้นดีเนาะพี่น้อง โอ้ ขาวจั๊วะเลย หน่อเดียวนี่ก็เหลือแกงแล้ว พวกพี่น้อง ถมไว้บ่ต้อง ถมไว้ โอ้ย หน่อขาวจั๊วะเลย เอาแหนงมานี่เนาะ แหนง ถม ถมไว้ ถมไว้ มันมีอยู่เลยจ้ะค่ะ มือใหม่พี่น้อง มือใหม่ เนี่ยมันอยู่ใกล้ห้อง นี่ห้อง อยู่ห้องเฮาจ้า ข้างบ้าน นี่พี่น้อง แหนงมัน เอาแหนงมัน เอาบ่ต้อง หัก ยาวเลยพี่น้องเอ้ย ยาวเร็วแท้ โอ้ย จะมาตี เอาหักเลย หักเลย พี่น้อง มา พวกข้างบนพวกแหนงยาว มา อีกแหนงหนึ่ง นี่เอาบ่ เอาตัวค่ะ มันยาวเลย เดี๋ยววางไว้ก่อน หมดบ่วะตอง ไปฟังนี่ลำมันนี่ แหนงน้อยๆ กำลังขึ้นนี่พี่น้อง โอ้ย มือใหม่ เอาไว้ บัดแล้ว เอาไปจังหักให้เบิ่ง แหนงฟังสิ โอ้ เอามาทางนี้ มื้อใดนี่ มื้อเช้านี้ ธรรมดา ของอยู่ของกินเนาะพี่น้องเนาะ นี่พี่น้อง ถ่ายให้เบิ่ง แหนงน้อยๆ อีกจักสองสามมื้อพอดีเลย ฝนตกใส่เป็นงาม เออ เอามาแล้ว โอ้โห โอ้โห แหนงใหญ่ก็มีบ่ตองเอ้ย เอาได้หรอบ่ บ่ได้ บ่ได้ ไว้มื้อใหม่เนาะ เออ จักสามสี่มื้อพอดี นี่ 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 มันเอาไปดิ นี่งามๆ อวบๆ ตัวน้อย พอแกงเนาะ บ่าวตองเนาะ มีหน่อพร้อมเด้ มีหน่อพร้อม เดี๋ยวสาวไขไปปอกให้เบิ่งจ้า อ่อนเนาะ เห็ดแมงเด้อ เยอะ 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 ได้อยู่ ถือสับ เนาะ ออกคู่กัน เขาสับเอาตัวนั้น จะสับเอาตัวใหญ่เนาะ มันโดนมัน มันถือ นอนนี่ก็มีแม่นบ่ มีแต่มันอยู่ใน บ่เอาบ่ พอแล้วล่ะ สองคน กินเนาะ สองคน เยอะแยะ พี่น้อง ต้มจืดละจ้ะ ใส่ข้าวเบือ ตำยานาง สาวไขตำใส่ข้าวเบือเลยเด้อยานาง เอาน้ำเย็นใส่จ้ะ จะได้บ่ละลาย จะได้ละลาย บ่ได้ย่องใส่พี่น้องเอ้ย ตำใส่เอา จ้า จ้า เห็ดที่เราหามา แกงใส่กันแซ่บๆ เดี๋ยวรอเห็ดสุกเนาะพี่น้องเนาะ เฮาจั่งเอา สุกแล้วพี่น้อง เอาผักใส่จ้า เป็นอันเสร็จ ใส่ไปนี่เลยพี่น้องเลย ใส่กินไปนี่เลย จะได้บ่เป็นกาก สุกแล้ว ไปบ่าวต๋องเฮาไปกินข้าว คลิปนี้ก็พอแค่นี้เด้อจ้า เดี๋ยวคลิปหน้าเจอกันใหม่ สวัสดีจ้า สวัสดีครับ